హాయ్ ఫ్రెండ్స్, చూడండి వర్షంలో కూడా బీన్స్ కాయలు బిక్తున్నాము. చూడండి ఫ్రెండ్స్, ఎంత ఫ్రెష్గా అయినా వర్షంలో కూడా నానుకుంటే బిక్తున్నాము. ఫ్రెష్గా ఉండాలని కాయలు. వర్షం హెవీగా పడుతుంది ఫ్రెండ్స్, అయినా వర్షంలోనే బిక్తున్నాము. చూడండి ఫ్రెండ్స్, ఎంత ఫ్రెష్గా ఉన్నాయి. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, అట్లా లైక్ చేయండి, అట్లా కామెంట్ చేయండి ప్లీజ్ ఫ్రెండ్స్. ఎట్లా అట్లా పెరుకోవాలి కదా అత్త. ఏం చేసేది, పొగులంతా ఉందన్నా చెల్లిలో చూడాల. నేను ఈ పొద్దున ఏం కానీ 7 గంటలకే తినేసిన. రాత్రి తినిలే అట్లే. మా పెద్దమ్మ అనబ్బాయిలు పప్పు చేసిందే. అనబ్బాయిలు పప్పు చేసిందే 2 కజ్జాయలు తిన్నా, పనుకునేసినా. 2 కజ్జాయలే, మళ్ళీ చానాలే. నేను 2 తీపి ఎక్కువ తిన్నా. నేను ఆడ ఒకేసారి నేను తీపి ఎక్కువ తిన్నుతా. 2 తిన్నా, పనుకునేసినానా. మళ్ళీ ఇంక సరేలే పొద్దున్నే ఇంక మాడానికి ఏం సార్లు వేసిన బాగుండాలని చింతకాయ చట్నీ చేసుకొని సంగటి చేసుకొని తినేసి వచ్చేసినాక అలివికేకి గొడుగు పెట్టుకొని తీసుకుంటా అన్న. తీసుకోకంటే వచ్చింది వాళ్ళకి ఇవ్వచ్చు. ఎంత ఇవ్వాలి కదా. ఇంకెట్లా అట్లా బాధపడి పెరుక్కొని అమ్ముకొని ఎత్తుకొని వచ్చి ఇలా ఇంకా చేసేస్తా. గొడుగు పెట్టుకొని పెరుక్కుంటా అన్న. పీంచుకాయలు కదా, పీంచుకునేదే చిన్నగా నిలబడుతుంది. పీంచుకాయలు వేసుకునేస్తే మళ్ళీ ఏంటి నేను పీంచుకాయలే కదా, మళ్ళీ అయితే 4 కేజీలు 5 కేజీలు అంటే. సాయంత్రం వరకు ఇంకేం పని ఉంది మాడానికి? ఈ పనే. సంచి ముందరికి, అది సంచి ముందరికి ఉడికిన కొద్ది నుంచి ఈ 4 సార్లు 3 సార్లు పీకే ఉన్నది కదా. పెరికినా కొద్ది పిండి, పూసినా కొద్ది పిండి.